대통령 경호처에서 지금 밝히는 내용에 따르게 되면 일단은 뭐 50명 정도로 지금 구성이 되어 있다라고 하고, 그리고 뭐 이 지금 파면이 됐을 때도 뭐 연금도 박탈되고 뭐 국립공원 묘지 안장 이런 부분들에 대한 예우는 다 박탈이 되지만 경호만큼은 이제 어쨌든 뭐 최장 10년까지 이제 받을 수가 있는 만큼, 그래서 지금 단계에서는 50명의 안팎으로 인원이 구성이 돼서 아마 이제 사저로 이동한 후에 경호가 계속해서 지속이 될 것 같다, 이렇게 예상해 볼 수 있을 것 같습니다. 서초동으로 일단 가는 것 같아요. 그런데 서초동 주민들이 대통령 신분으로 살았을 때하고는 조금 반응이 좀 다른 것 같습니다. 아무래도 현재 좀 불편함을 호소하시는 분들이 있습니다. 일단은 집회 신고도 들어와 있는 상황이고, 이 통행 방해뿐만 아니라 소음 때문에 우려하시는 분들이 있는데요. 입주민들에 대한 인터뷰를 진행을 했더니 입주민 A 씨는 우리 아파트의 자랑이고 지켜 세우던 것은 지난 예전 일이다. 윤 전 대통령 일가의 흔적을 아파트에서 없애야 된다. 이런 의견도 나오고 있는 상황이고요. 특히 입주민 다른 B 씨 같은 경우는 아이들이 학교 오갈 때 걱정이다. 특히 극렬 지지자들이 와서 소음을 일으키는 것이 제일 문제이다. 할아버지가 좋은 나라 만들 거예요. 열심히 노력할게. 야, 저기 보자. 여기 올지 모른다고 뭐 계속 그렇게 나오고 어디 가실 데가 없으시다면서요 지금 준비가 안 돼서 그럼 뭐 어떻게 오시면은 저기 박수야 못 치더라도 먼저 세 분과 함께 하겠습니다. 강승희 아나운서, 손정혜 변호사, 이경민 변호사 모셨습니다. 어서 오십시오. 안녕하세요. 먼저요, 윤 전 대통령의 관저에서 언제 나가느냐가 좀 관심사입니다. 강승희 아나운서, 내일 오후 얘기가 나오더라고요. 그렇습니다. 윤석열 전 대통령은 지난 4일에 파면된 이후에 이 한남동 관저에 일주일 가까이 머무르고 있는 상태입니다. 그런데 이 정치권의 그 의견에 따르면요, 이 내일 오후에 이 한남동 관저를 떠날 예정인 걸로 지금 보이고 있는데요. 짐의 일부는 이미 그 서초동 관저로 이미 이동을 한 걸로 확인이 됐고요. 그리고 자택에 대한 수리 보수도 완료된 걸로 확인이 됐습니다. 그래서 뭔가 어떤 움직임이 좀 감지되는 그런 분위기도 느껴졌는데요. 지금 관저에서 키우던 반려견, 반려묘 11마리를 포함해서 모두 데리고 이 서초동 사저로 이동할 걸로 지금 예측되고 있습니다. 경호팀도 50명 정도로 구성이 됐다고 하면 임박한 것 같습니다. 시기가 관계자들은 금, 토, 일 중 하루가 될 것이다라고 얘기를 하고 있습니다. 그런데 윤 전 대통령을 좀 비판하는 쪽에서는 이 부분을 좀 문제 삼고 있는 것 같아요. 만약에 관저에 머무르는 동안 세금이 쓰여졌다면 전 대통령인데 이게 적절하냐, 이런 지적이 있는 것 같아요. 그렇습니다. 일각에서는 이 전직 대통령인데 이 관저에 머무르는 동안 뭐 전기나 수도, 가스요금 같은 것들, 이 공공요금은 누가 부담하는 거냐, 지금 이런 지적이 나왔는데요. 그래서 지금 실제로 민원도 제기가 된 걸로 확인이 됐거든요. 만약에 이 기간에 그 발생한 비용이 국민세금으로 충당이 된다면 이거는 부당한 예산 낭비 아니냐, 지금 이런 지적이 나오고 있는 거고요. 그렇다면 이 정부 차원에서 이 사용료에 대해서 그러면 이거를 사용한 당사자, 그러니까 윤 전 대통령에게 청구할 계획이 있는 거냐, 혹은 이 퇴거 지연에 따른 비용을 어떤 환수할 수 있는 방법이 또 있는 거냐, 여기에 대해서 좀 입장을 밝혀달라, 또 이런 이야기까지 나왔습니다. 그럼 손 변호사님, 이런 경우에는 어떻게 되는 겁니까? 파면이 됐기 때문에 세금으로 그 비용을 치러서는 안 되는 건가요? 현재로서는 법률적인 근거가 대통령의 신분이기 때문에 공적 자금으로 대통령 사저에 관련한 비용을 지출하게 되는데, 파면의 효력이 발생한 이후에는 민간인 신분으로 되다 보니까 다소 긴 시간은 아닐지언정 이 공백 기간에 대한 업무 처리를 어떻게 해야 되나 논란이 제기된 것이고요. 하지만 박근혜 전 대통령 때도 즉시 퇴거한 게 아니라 한 2일 정도 이제 시일이 걸렸습니다. 그때도 비용을 청구하거나 환수 조치가 된 것으로는 기억하지 않고 있는데, 이번에는 또 2일을 초과해서 이제 11일, 내일 이제 퇴거한다라고 했을 때는 일주일 정도의 간격이 다소 시간이 길어지다 보니 일각에서는 민간인 신분인데 이렇게 비용을 쓰는 것이 합당한가, 환수 조치해야 된다, 이런 의견을 제기하는 것이고요. 또 야당에서도 무자격 세입자다, 불법 점거
없다 이런 비판이 일고 있는 상황인 만큼 향후에 이를 대비한 여러 가지 이제 제도적인 마련도 좀 필요하지 않을까 생각하고 있습니다. 예. 이 변호사님 지금 윤 전 대통령에게 제공되는 예우는 경호 문제인데 경호도 한 50명 얘기가 나오는 거 보면은 어느 정도 좀 구성이 된 것 같아요. 그렇습니다. 그 관저에서 왜 사저로 이동을 하지 못하고 있는지 그 부분에 대해서 좀 이야기가 나왔을 때 뭐 경호 문제가 조금 이제 경호 인력을 충원하는 부분에 있어가지고 좀 이야기가 나오긴 했었거든요. 예. 그래서 이제 뭐 대통령 경호처에서 지금 밝히는 내용에 따르게 되면 일단은 뭐 50명 정도로 지금 구성이 되어 있다라고 하고 그리고 뭐 이 지금 파면이 됐을 때도 뭐 연금도 박탈되고 뭐 국립공원 묘지 안장 이런 부분들에 대한 예우는 다 박탈이 되지만 예. 경호만큼은 이제 어쨌든 뭐 최장 10년까지 이제 받을 수가 있는 만큼 그래서 지금 단계에서는 50명의 안팎으로 인원이 구성이 돼서 아마 이제 사저로 이동한 후에 경호가 계속해서 지속이 될 것 같다 이렇게 예상해 볼 수 있을 것 예. 같습니다. 관저의 최근 모습 한번 요 사진 한번 좀 볼까요? 여기 보면은 자세하게 보면 나무 사이에 가려져 있습니다만 여기 상자들을 트럭이나 승합차 같은 데 싣고 있는 것으로 보입니다. 오른쪽의 사진을 보더라도 트럭이 있죠. 탑차가 와 있죠. 여기 사람들의 모습이 보이고 있고 짐을 아무튼 싣는 듯한 모습이 보이다 보니까 임박하긴 임박한 것 같습니다. 근데 손정혜 변호사님, 서초동으로 일단 가는 것 같아요. 그런데 서초동 주민들이 대통령 신분으로 살았을 때하고는 조금 반응이 좀 다른 것 같습니다. 아무래도 현재 좀 불편함을 호소하시는 분들이 있습니다. 일단은 집회 신고도 들어와 있는 상황이고 이 통행 방해뿐만 아니라 소음 때문에 우려하시는 분들이 있는데요. 입주민들에 대한 인터뷰를 진행을 했더니 입주민 A 씨는 우리 아파트의 자랑이고 지켜 세우던 것은 지난 예전 일이다. 윤 전 대통령 일가의 흔적을 아파트에서 없애야 된다. 이런 의견도 나오고 있는 상황이고요. 특히 입주민 다른 B 씨 같은 경우는 아이들이 학교 오갈 때 걱정이다. 특히 극렬 지지자들이 와서 소음을 일으키는 것이 제일 문제이다. 특히 윤 전 대통령이 대통령인 시절에 잠시 거주했던 그 기간에도 이 윤 대통령 앞으로 이제 윤 전 대통령 앞으로 선물들이 오잖아요. 예. 혹시라도 해서 1층에 검문대를 설치해서 여러 가지 이제 경호상의 어떤 검문을 실시한 바가 있었기 때문에 예. 실제 여기에 일상생활을 하는 분들은 혹여라도 불편함이 있을까 봐 우려하고 있는 실정입니다. 예, 저는 뭐 드는 생각이 이 소음 문제가 예전에 문재인 전 대통령이 평산마을로 옮겨갔을 때 그 앞에서 시위하던 모습 기억나시죠? 혹시나 이런 소음 문제들이 여기가 밀집 주거 지역이기 때문에 주민들은 상당히 우려하고 있는 게 아닌가 싶습니다. 그런데 강승희 아나운서, 뭐 사진이 하나 있나 봐요. 그런데 이거를 어떻게 좀 처리해달라는 민원이 들어와요? 그렇습니다. 그 윤 전 대통령과 그리고 이 사저 서초동 아크로비스타에 살고 있는 아이들과 함께 찍은 사진이 현재 이 아파트 안에 걸려 있거든요. 예. 그런데 이 윤 전 대통령이 파면 이후에 입주자 대표회의에 이런 요청이 있었습니다. 이 사진을 철거해달라. 아, 철거해달라. 네, 라는 거거든요. 그래서 현재까지는 이 요청이 들어간 상태고 이거를 어떤 회의를 거쳐서 철거를 할지 말지 결정이 될 걸로 보입니다. 그런데 또 하나 좀 문제가 되는 것이 윤석열 전 대통령이 11마리의 반려동물을 키우고 있다는 겁니다. 근데 이게 서초동에 가는 데는 주상복합으로 알고 있단 말이에요. 반려견, 반려묘 이렇게 많이 키우기가 쉽지는 않아 보이는데. 그렇습니다. 사실 이 건물의 위치 자체가 중앙지법 인근에 있기 때문에 저도 맞아요. 이제 잘 보이는 위치에 있거든요. 그래서 이제 주변을 보게 되는데 사실 뭔가 이제 반려동물을 키우기에 또 그렇게 이제 뭔가 이제 넓은 공간이 있냐라고 보면 또 그렇지도 또 않은 것 같습니다. 뭐 그런 부분도 또 있고 뭐 경호 문제도 이제 아까 말씀하셨다시피 주상복합이다 보니까 별도로 마련된 그런 공간이 아니기 때문에 경호 문제에 있어서도 사실은 이제 다른 뭐 전 대통령의 그런 비해 봤을 때는 조금 또 어려움이 또 있는 것도 같습니다. 그래서 이러다 보니까 박근혜 전 대통령 같은 경우에도 이제 삼성동으로 옮겼다가 이런 뭐 집회나 시위 문제 때문에 이제 한 달 뒤에 이제 내곡동으로 옮겨갔었거든요. 예. 그런 걸 보면 아마 이제 윤 전 대통령 같은 경우에도 일단은 이제 아크로비스타 쪽으로 갔다가 아마 이런 뭐 반려동물을 키우는 문제까지 고려를 해서 뭐 이른 시일 내에 또 제3의 공간으로 가서 이제 뭐 반려동물도 키우고 그렇게 하지 않을까 좀 이렇게 좀 조심스럽게 그래서 추측되고 있습니다. 제3의 장소도 좀 검토를 하고 있는 것 같습니다.